안녕하세요. 함께해요 만나요리입니다. 도라지를 1kg을 준비를 했는데요. 오늘은 도라지를 가지고 우리가 코로나 시대에 정말 몸이 안 좋잖아요. 기관지, 염 이런 것들이 자주 생기는데 그런 것에 아주 빨리 회복될 수 있고 또한 예방할 수 있는 것을 만들 거예요. 어떻게 만드는지 끝까지 시청하시기 바랍니다. 먼저 도라지를 까줄 건데요. 이렇게 껍질을 깔 때 이렇게 살살살살 벗기면 잘 벗겨지거든요. 이렇게 껍질을 벗기면 이렇게 벗겨져요. 그래서 이렇게 돌리면서 이렇게 쭉 벗기면 되거든요. 이렇게 잘 벗겨지지요. 이렇게 칼로다 살살살살 하면서 손으로 만져서 이렇게 벗기면 잘 벗겨지거든요. 네, 이렇게 벗기면 되고요. 될 수 있으면 도라지는 흙도라지를 사가지고 깨끗하게 흙을 씻어낸 다음에 그리고 이렇게 껍질을 까면 돼요. 이렇게 이제 끊기지 않고 계속 이렇게 돌아가면서 이게 이렇게 벗겨져요. 계속. 껍질을 까는 걸 가지고 요리를 할게요. 도라지를 미리 이제 까놓았거든요. 요 까놓은 걸 가지고 진액을 만들 건데요. 이걸 갖다가 다져줄 거예요. 다지기에다가 다져서 사용을 할 거거든요. 그래서 이렇게 너무 커서 다지기에 다 안 들어가니까 이렇게 중간 크기로 다 잘라 놓을게요. 네, 이렇게 이제 지금 다 썰어 놓았는데요. 요걸 갖다가 다지기에서 넣어서 다져 줄게요. 이렇게 이제 냄비에다 넣고 이걸 갖다가 푹 끓여 줄 거예요. 이제 불에다 올려서 끓여 줄게요. 2리터의 물을 넣어 줄 거예요. 이렇게 이제 2리터를 물을 넣어주고요. 불을 켜주도록 하겠습니다. 뚜껑을 닫고 끓이는데요. 이제 끓으면 중불로 해서 푹 끓여주면 됩니다. 넘치는지 일단 보세요. 센 불에서 이렇게 지금 끓이고 있는데요. 이거를 이제 중불로 둬서 30분 정도 푹 끓여주도록 하겠습니다. 네, 지금 30분 동안 중불에서 끓여줬는데요. 제가 사용하는 인덕션은 5단에다 놓고 끓였거든요. 만약에 가스레인지를 사용하시는 분은 약불에서 30분 동안 끓여주면 됩니다. 끓는 시점에서 30분이에요. 뚜껑을 열어볼게요. 지금 이제 걸쭉하게 이렇게 됐죠. 네, 그럼 이제 불을 끄고요. 지금 이게 입자가 다지기에다 다졌기 때문에 곱지가 않아요. 그래서 이거를 핸드 블렌더로 갈아줄 거예요. 이거를 뜨거운 상태에서 갈지 마세요. 좀 한 김 식힌 다음에 갈아주세요. 네, 이렇게 곱게 이제 다 갈았는데요. 여기다 조청을 500ml를 넣어주고 끓여주세요. 이제 지금부터가 조금 중요해요. 튈 수가 있어요. 그래서 조심조심 해서 끓여줘야 돼요. 너무 센 불에 하지 말고 저어주면서 끓여주세요. 이렇게 이제 볼록볼록볼록볼록하게 끓여지잖아요. 이러면 이제 퐁퐁 튈 수가 있으니까 이거를 이제 불을 줄여주세요. 이럴 때 가장 약한 불로. 저는 제가 인덕션으로는 요걸 갖다가 2단에다 놨어요. 그러면 가스불은 약한 불에서도 아주 또 더 약한 불로 이렇게 해서 뚜껑을 덮어서 한 20분 정도 둘 건데요. 중간에 한 번씩 아주 약한 불에다 했기 때문에 밑에 이렇게 타지가 않아요. 그래서 그래도 모르니까는 한 번씩 또 이렇게 뚜껑을 열어서 한 번씩 저어주세요. 이렇게 해갖고 한 20분 정도만 뒀다가 또 열탕을 해서 소독을 해놓은 병에다가 이제 담으면 돼요. 네, 제가 지금 이제 2단에다가 놓고 20분 동안 뒀는데요. 볼렁볼렁볼렁해서 불을 끌게요. 일단 불을 끄고 뚜껑을 열겠습니다. 아주 지금 진액이 그냥 잘 이렇게 되었는데요. 이제 여기에서 이제 마무리를 하고요. 요걸 이제 병에다 담아서 이제 보관을 했다가 그때 이제 차 한 잔씩 타서 마시면 좋아요. 유리병을 이렇게 소독해 놓은 병에다가 이렇게 넣어서 보관을 해주세요. 또 차를 타서 먹으면 아주 좋아요. 방부제도 하나도 없이 또 이렇게 해놓기 때문에 빨리 먹어야 되거든요. 그래서 이렇게 오늘 또 이렇게 도라지 진액을 이렇게 했는데요. 이제 여기에서 이제 마무리를 하도록 하겠습니다. 오늘 이제 날씨가 추워지고 환절기가 되면은 우리가 이제 독감이 오거나
좀 많이 또 기관지염이나 이렇게 좀 아플 수 있잖아요. 그래서 또 기관지염을 예방을 하거나 또한 기관지염이 걸렸을 때 또한 빨리 회복될 수 있는 좋은 먹거리로서 오늘 도라지 진액을 준비를 했는데요. 맛을 보도록 하겠습니다. 이렇게 따뜻한 물에다가 진액을 타서 이렇게 따뜻하게 마셔주면 정말 좋아요. 달지가 않고 약간 먹기가 편안한 그런 맛이에요. 굉장히 이게 이제 건더기가 있어서 좀 뻑뻑하다는 생각이 들 수도 있는데 이렇게 물에다 희석을 하면은 보세요. 아주 굉장히 진하지요. 이렇게 진해서 이렇게 차가 아주 마시기에 아주 좋아요. 그래서 우리가 비싼 도라지 진액 같은 거 사서 드시지 말고 도라지 조금만 사면 정말 저렴한 가격으로 이렇게 많은 진액을 만들어서 또 주변의 지인들하고도 나눠 먹을 수 있고 아주 건강을 잘 챙길 수 있습니다. 너무 좋아요. 설탕도 들어가지 않고 조청으로 했기 때문에 제가 이제 번거로울까봐 조청을 했는데 조청이 싫으면 엿질금 있잖아요. 엿기름을 사가지고 엿기름을 가지고 물 대신 사용을 하시면 좋아요. 아직까지 제가 오미크론 걸린 지 지금 이제 벌써 한 달이 됐는데도 아직까지도 많이 회복이 잘 안 됐거든요. 이렇게 목이 불편해요. 그래서 이렇게 따뜻하게 한 번씩 먹어주면은 정말 기관지 건강에 최고 좋거든요. 그래서 오늘 이렇게 또 도라지 진액을 만드는 걸 보여드렸는데요. 도라지 효능에 대해서 잠시 살펴보도록 하겠습니다. 도라지는 기관지 건강에 최고 좋아요. 도라지에 함유된 사포닌 성분은 기관지의 점액 분비를 촉진하고 기관지 점막을 튼튼하게 해서 기침, 가래, 천식 등의 기관지 질환을 예방하고 개선하는 데 아주 도움이 된다 합니다. 그래서 도라지의 이눌린 성분은 기관지에 나타나는 염증을 완화하고 가래와 같은 기침을 줄여주며 특히 환절기나 추운 겨울에 도라지를 썰어서 차로 끓여 마시거나 하면은 아주 좋다 합니다. 그래서 제가 오늘 도라지 진액을 만드는 거예요. 그리고 당뇨병 예방에 좋은데요. 도라지 효능에는 혈당 수치를 정상적으로 만들어주는 효능이 있어서 당뇨 예방과 개선에 아주 좋다고 합니다. 특히 도라지에 함유된 이눌린이라는 다당 성분은 천연 인슐린이라 불릴 만큼 혈당 조절과 효과가 뛰어나다고 합니다. 그리고 면역력 강화에 아주 좋은데요. 도라지 효능에는 트립토판이라고 하는 아르기닌 등의 아미노산 성분은 몸속 면역세포를 활성화하는 데 도움을 주고요. 사포닌 성분은 면역력 강화에 효과가 뛰어나다 합니다. 그래서 잔병 치레를 예방을 하고 신진대사를 촉진해서 외부에서 유입되는 바이러스와 질병 등으로부터 면역력을 높이는 데 아주 좋다 합니다. 그리고 혈관 건강 개선에 좋은데요. 도라지에 함유된 사포닌과 이눌린 성분으로 인해서 혈관 내 노폐물 및 독소를 없애주고 콜레스테롤 수치를 내려주는 효과가 있다고 합니다. 그래서 고혈압과 동맥경화, 심근경색 등의 혈관 관련 질환을 예방하는 데 도움이 된다 합니다. 또한 도라지의 불포화 지방산은 혈액을 맑고 깨끗하게 해주며 도라지의 칼륨 성분은 우리 몸에 나트륨과 노폐물의 배출을 도와 혈액순환을 원활하게 하여 혈관 건강에 많은 도움이 됩니다. 그리고 항암 효과에 아주 좋은데요. 도라지에 함유된 사포닌 성분은 몸에 좋지 않은 성분이 위장관과 접하지 않도록 도와주고 과산화 지질을 분해하여 암세포의 발생과 증식을 막는 데 도움이 된다 합니다. 특히 사포닌 성분은 간을 독성 물질로부터 보호해주고 면역력을 높여 암 발생을 억제하고 암세포의 소멸을 도와 폐암 등의 암을 예방하는 데 아주 좋다고 합니다. 그리고 빈혈 예방에 좋고요. 도라지에는 철분 성분이 풍부하기 때문에
체내에 산소를 공급해주는 역할을 해주고 적혈구의 생성을 도와주고 혈액순환을 원활하게 하여 빈혈 증상을 개선하고 예방하는 데 아주 좋다고 합니다. 그리고 도라지에 칼슘이 풍부하기 때문에 골다공증 예방에 좋고요. 그리고 피부 미용에 또한 좋다 합니다. 비타민C가 풍부하고 비타민C는 콜라겐의 생성을 촉진하고 피부를 검게 만드는 멜라닌의 피부 침착하는 것을 방지해서 깨끗한 피부로 유지해 주지요. 그리고 치매 예방에 좋은데요. 도라지에 함유된 사포닌 성분은 기억력과 관련이 있는 아세틸콜린을 분해하는 효소를 억제하는 작용을 해서 학습 능력 및 기억력을 높여주며 치매를 예방하는 데 아주 좋다고 합니다. 도라지 진액을 만들어서 차를 맛있게 먹어봤는데요. 오늘 이 영상이 마음에 드셨다면 구독, 좋아요, 알람 설정 부탁드립니다. 오늘 이 영상을 끝까지 시청해주신 함께해요 만나요 요리 가족 여러분 감사합니다. 건강하세요.